আসসালামু আলাইকুম। গতকালকে আপনারারে একটা চাঁদর ভিডিও দিছলাম, যে চাঁদটা আসলে আকস্মিকভাবে আড়াই গেছিল। মানে, চাঁদ যে ঘুরের, মানে পৃথিবী যে ঘুরের সূর্যের চারিপাশে, এটা আমরা গতকালকে প্রত্যক্ষ করতাম পারছিলাম। অখন দেখতা পাররা, এটা অইছে চাঁদ। অখন তো সকাল 6টা বাজে। ও দেখউক্কা চাঁদটা, মাশাআল্লাহ, কত সুন্দর। এখন কিন্তু পুরা ক্লিয়ার দেখা যার, কিন্তু ক্লিন দেখা যার, আপনারা ক্লিন দেখতা পাররা। আমি কিন্তু খালি চউখেও আপনারা যেলা দেখরা সেম, খালি চউখে কিন্তু আমি ওলা দেখিয়ার, চাঁদর বুকো লাল লাল। যেহেতু আসলে DSLR দিয়া এটা ভিডিও করা নায়, সেহেতু আপনারা ও যেলা দেখাইরাম ওলাউ দেখতা পারবা, এর থাকি আর ক্লিন করি দেখতা পারতা নায়। তো কালকের আসলে, আমরা চাঁদ সব সময়ও দেখি, তো কালকের ভিডিওত আসলে ইলা আকস্মিকভাবে চাঁদটা ডুবি যিবো, ইখান আমি চিন্তা করি আসলে ভিডিও করাত আমি আইছলাম না। মানে চাঁদটা আড়ি যিবো, ইখান চিন্তা করি ভিডিও করাত আমি আইছলাম না। তো চাঁদ যে ডুবে বা সূর্য যে উদয় হয় বা পৃথিবী যে ঘুরতে আছে, তো এটার আসলে আমরা একটা প্রমাণ পাইলাম। আসলে প্রমাণ পাওয়া কিতা, এটা তো আসলে প্রমাণিত। খুব সুন্দর কিন্তু চাঁদটা দেখা যার। আপনারা কিতা সুন্দরভাবে হয়তো দেখতা পাররা, আমি আঙ্গুল দি কেনে দেখাইতাম পারি না। ও দেখউক্কা, খুব সুন্দর, মাশাআল্লাহ, একবারে স্পষ্টভাবে কিন্তু চাঁদটা দেখা যার। কত সুন্দর। আর একটু জুম করলে দেখা যায় নি, আমি দেখি, দেখার চেষ্টা করি। ওয়াও, মাশাআল্লাহ, আমি আসলে চিন্তাও করছি না যে মোবাইলর মাঝে অত সুন্দর দেখা যাইব। কল্পনার বাইরে। মাশাআল্লাহ, অসাধারণ একটা দৃশ্য, অসাধারণ একটা মানে সুন্দর চাঁদ। তাও সকাল 6টা বাজে। গতকালকে তো ফজরর আজানর লগে লগে চাঁদটা আড়ি গেছিল। আপনারা কে কে চাঁদ দেখতে পছন্দ করইন, আমরারে কমেন্টস করি জানাইতা পারইন। দেখউক্কা কত সুন্দর ক্লিয়ার দেখা যার, একবারে ক্লিন দেখা যার। কিন্তু আমি কিন্তু কল্পনাও করছি না যে অত মানে সুন্দরভাবে দেখা যাইব চাঁদটা। আমি যদি জুম আউট করি আপনারারে একটু দেখাই, ও দেখউক্কা, দেখছইন নি? এটা কিন্তু জুম আউট করিয়া আপনারারে দেখাইরাম, তো জুম করি আসলে খুব সুন্দর দেখা যার। আমি আরকবার জুম করি, ক্লিন করি। ও দেখউক্কা, মাশাআল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ লেখতে কেউ ভুলবা না। দিনের আলোয় পূর্ণিমার চাঁদ। আসসালামু আলাইকুম, আল্লাহ হাফেজ।